माधव कुंज बिहारी। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण माता जी, धन्यवाद। हरे कृष्ण। प्रेयर्स చెప్పిస్తారా మాతాజీ ఎవరైనా? హరే కృష్ణ. చెప్పించమంటారా మాతాజీ? చెప్పించండి మాతాజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ, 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 నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. భద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే రామ రామ హరే హరే. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. 17వ శ్లోకం ఎవరైనా చదివించండి. హరే కృష్ణ ప్రభుజీ. భగవాన్ వేద కాలస్య గతిం భగవతో నను త్వం విచక్షతే వీరా యోగరాధ్యేన చక్షుషా. హరే కృష్ణ ప్రభుజీ. చెప్పించండి మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. శ్రీమద్ భాగవతము 3వ స్కందము 11వ అధ్యాయం 11 మాతాజీ. హరే కృష్ణ. 11వ అధ్యాయము 17వ శ్లోకం. భగవాన్ వేద కాలస్య గతిం భగవతో నను విశ్వం విచక్షతే ధీరా యోగరాధ్యేన చక్షుషా. భగవాన్ వేద కాలస్య గతిం భగవతో నను విశ్వం విచక్షతే ధీరా యోగరాధ్యేన చక్షుషా. భగవాన్ వేద కాలస్య గతిం భగవతో నను విశ్వం విచక్షతే ధీరా యోగరాధ్యేన చక్షుషా. భగవాన్ వేద కాలస్య
భగవాన్ వేదకాలస్య గతిం భగవతో నను గతిం భగవతో విచక్షతేధీరా విశ్వం విచక్షతే ధీరా విశ్వం యోగరాధ్యేన యోగరాధ్యేన ధీన చక్షుషా యోగరాధేన చక్షుష. మీనింగ్స్ చెప్పించండి. భగవాన్ ఓ దేవా అనగా ఆధ్యాత్మికముగా శక్తి సంపన్నుడా. భగవాన్ ఓ భగవాన్ ఓ దేవ దేవ అనగా అనగా ఆధ్యాత్మికంగా ఆధ్యాత్మికముగా సంపన్నుడా. శక్తి సంపన్నుడా. వేద మీరు ఎరుగుదు. వేద వేద మీరు ఎరుగుదురు. కాలస్య కాలం యొక్క కాలస్య కాలం యొక్క గతిం గతులను గతిం గతిం గతులను గతులను భగవతః పూర్ణ పురుషోత్తముడకు భగవానుని యొక్క భగవతః భగవతః పురుషోత్తముడకు పురుషోత్తముడకు భగవాను యొక్క నన్ను నిశ్చయముగా నను నిశ్చయముగా నిశ్చయముగా విశ్వం సమస్త విశ్వమును విశ్వం సమస్త విశ్వమును సమస్త విశ్వము విచక్షతే గాంచగలరు. విచక్షతే గాంచగలరు. ధీరాః ఆత్మదర్శులైన వారు ధీరః ఆత్మదర్శులైన వారు యోగరాధ్యేన యోగ దృష్టి ద్వారా యోగరాధ్యేన యోగ దృష్టి ద్వారా కృష్ణ మాతాజీ. చక్షుష చక్షులచే చక్షుషా చక్షులచే. అయ్యరుణ మాతాజీ అనువాదం చేస్తారు. హరే కృష్ణ మాతాజీ. భాష్యం గురించి అనువాదం ఓ చేస్తారు. దేవా కాలము పూర్ణ పురుషోత్తముడగు భగవానుని నియంత్రణ రూపం. ఓ దేవా కాలము అనగా పూర్ణ పురుషోత్తముడగు భగవానుని నియంత్రణ రూపము యొక్క గతులను మీరు ఎరిగి ఉన్నారు. ఆత్మదర్శులైన కారణమున మీరు సమస్తమును యోగ దృష్టితో గాంచగలరు. భాష్యం చెప్పాలి మాతాజీ. మాతాజీ అందరి చేత చెప్పించండి మాతాజీ అనువాదం. ఓ సరే మా. ఓ దేవా కాలము ఓ ఓ దేవా దేవ కాలము అనగా పూర్ణ పురుషోత్తముడగు భగవానుని నియంత్రణ రూపము. అనగా పూర్ణ పురుషోత్తముడగు భగవాను నియంత్రణ రూపము యొక్క గతులను మీరు ఎరిగి ఉన్నారు. యొక్క గతులను మీరు ఎరిగి ఉన్నారు. ఆత్మదర్శులైన కారణమున మీరు సమస్తమును ఆత్మదర్శులైన కారణమున సమస్తమును సమస్తమును యోగ దృష్టితో గాంచగలరు. యోగ దృష్టితో గాంచగలరు. భాష్యం చదివించండి. భాష్యం చెప్తున్నామంటే చదివండి. సరే. భాష్యము యోగము యొక్క అత్యున్నత పూర్ణత్వ స్థితికి చేరి భూత భవిష్యత్తు వర్తమానమునందలి సమస్తమును గాంచగలిగిన వారు త్రికాలజ్ఞులు అని పిలువబడుదురు. అదే విధముగా భగవద్భక్తులు శాస్త్రములందు గత ప్రతి విషయమును స్పష్టముగా కాంచగలరు. కృష్ణ భక్తులు కృష్ణ సంబంధ విజ్ఞానమును అతి సులభముగా అవగతము చేసుకొనగలరు. దానితో పాటు భౌతిక ఆధ్యాత్మిక సృష్టి యొక్క స్థితిని ఎటువంటి కష్టము లేకుండా తెలుసుకొనగలరు. అనగా వారు ఎట్టి యోగ సిద్ధి అనగా యోగమునందు పూర్ణత్వము కొరకై యత్నించనవసరము లేదు. ఎల్లరి హృదయమునందు నిలిచి ఉన్న శ్రీకృష్ణ భగవాను కరుణచే వారు సమస్తమును అవగతము చేసుకొన సమర్థులై ఉందురు. హరే కృష్ణ మాతాజీ. Hare Krishna. Those who have reached the highest perfectional stage of mystic power and can see everything in the past and present and in the future are called Trikalagnyas. Similarly, the devotees of the Lord can see everything clearly that is in the revealed scriptures. The devotees of Lord Sri Krishna can very easily understand the signs of Krishna as well as the situation of the material and spiritual creations without difficulty. Devotees do not have to endeavor for any yoga siddhi or perfection in mystic powers. They are competent to understand everything by the grace of the Lord who is sitting in everyone's heart. ఇక్కడ యోగ సిద్ధుల గురించి చెప్తున్నారు.
యోగము ద్వారా కొంతమంది సిద్ధులు పొందుంటారు. సో ఆ సిద్ధులు పొందిన దానికి చాలా మందికి ఏమంటే అది యోగము ద్వారా పొందుతారు. కానీ యోగము ద్వారా పొందిన దాని వల్ల దాన్ని పొందిన తరుణంలో వారికి గర్వం అనేది కూడా బాగా ఎక్కిపోతూ ఉంటుంది. సో ఆ గర్వం అనేది వారిని మళ్ళీ ముంచేస్తుంది. సో ఈ సిద్ధులు అనేది ఏంటి అని అంటే బై ప్రొడక్ట్స్. వారికి శక్తులు అనేది వారికి బై ప్రొడక్ట్స్. యాక్చువల్గా భక్తితో పాటు భక్తి వల్ల వారికి వచ్చే ఆ ఆనందం అనేది ముఖ్యమైన ప్రొడక్ట్ అది. అందుకోసమే భక్తుల్ని చూడండి, భక్తులకి భగవంతుని సేవలోనే వారు ఉండిపోవాలనుకుంటారు. ఒకవేళ మీరు బృందావన్కి వెళ్ళినట్లయితే, సో ఇది నేను నా పిల్లలకి ఎప్పుడు చెప్తూ ఉంటాను, నా పిల్లలు నేను ఇంతదాకా ఎప్పుడు బృందావన్కి నేను ఎప్పుడు పట్టుకెళ్ళలేదు. వారు ఇప్పుడు 13-14 ఏళ్ల వయసుకు వచ్చేసారు. వాళ్ళని ఇప్పుడు ఎవరైనా పిలిచి అడిగితే ఎక్కడికి వెళ్ళాలనుకుంటున్నారు మీరు అని అంటే వారి నోటి నుంచి వచ్చేది బృందావన్. వాళ్ళకి నేను కళల లోకంలో ఎన్నోసార్లు వారిని బృందావన్కి పట్టుకెళ్ళిపోయాను, కానీ నిజ జీవితంలో వాళ్ళని ఒక్కసారి కూడా పట్టుకెళ్ళలేదు. సో ఒకవేళ మీరు కూడా బృందావన్కి వెళ్ళినట్లయితే మీకు ఆ గోవర్ధనగిరి పర్వతం చుట్టూరా ఎప్పుడైతే మీరు ప్రదక్షిణ చేసేదానికి వెళ్తారో అక్కడ మీరు చూసినట్లయితే భక్తులు తండోపతండాలుగా వచ్చేస్తూ ఉంటారు పల్లెటూరు నుంచి. వారికి తినేదానికి ఆహారం కూడా కొనుక్కునేంత స్తోమత లేదు, కాబట్టి వారి ఊరి నుంచి వారు కొద్ది గోధుమ పిండి, ఒక పొయ్య, ఒక పెనము అలాంటివి ఏదో తెచ్చుకుంటారు. నీళ్లు అక్కడే ఏదో ఒక కుండ నుంచి, రాధాకుండో లేకపోయిందా మానసీ గంగానో అక్కడెక్కడో దగ్గర తాగేస్తారు. ఆహారం కోసమని కొద్దిగా వంట వండుకుంటారు, అక్కడే ఏ చెట్టు కిందనే ఉండిపోతారు. రోజంతా కూడా వారు ప్రణామాలు చేసుకుంటూ, దండవత్ ప్రణామాలు చేసుకుంటూ గోవర్ధనగిరికి, వారికి గోవర్ధనగిరిని విడిచిపెట్టి రావాలనంటే ఇష్టమే లేదు. వారికి వైకుంఠం ఇస్తానంటే కూడా వారు వద్దంటారు. నాకు వైకుంఠంకి వెళ్ళి నేనేం చేసుకోవాలి, గోవర్ధనగిరి రాజ్ గోవర్ధన్ దగ్గర నేను అతని చరణాల దగ్గర నాకు ఉండాలని ఉంది అని అంటారు. రాధాకుండ నీళ్లు నాకు తాగుతూ ఉండాలని ఉంది, మానసీ గంగాలోనే నాకు ఆ మానసీ గంగా నీళ్లు తాగాలనుంది, రాధాకుండలో స్నానం చేయాలనుంది, గిరిరాజ్ గోవర్ధన్జీకి పరిక్రమ చేసుకోవాలనుంది. నాకు సంతృప్తి, నాకు అదే ఆనందం, ఇంకేది నాకు వద్దు అని. కాకపోతే అభక్తులకి ఆర్ ఎవరికైతే భక్తి హీనంతో ఉంటారో కానీ యోగము ద్వారా వారికి శక్తులు వచ్చుంటాయో వారికి అహంకారం పెరిగిపోయి ఉంటుంది. కానీ భక్తులకు అలా కాదు. భక్తులకి అన్ని సిద్ధులు ఉంటాయి అండ్ వారికి జ్ఞానము విజ్ఞానము రెండు తెలుసు కాబట్టి వారికి అహంకారం అనేది ఉండదు. జ్ఞానం అనంటే నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని. అది కూడా శరీరం కాదు అనంటే ఉత్తి ఆత్మ మాత్రమే కాదు, అవినాశి అయిన ఆత్మ. నాకు ఎప్పటికీ చావు అనేది లేదు, ఆత్మ రూపంలో నాకు చావు అనేది లేదు. ఇంకా అన్నిటికంటే పెద్ద భయం ఏంటి అనంటే చావుది. చచ్చిపోతే ఏమవుతుంది, నరకానికి వెళ్తామా, స్వర్గానికి వెళ్తామా, లేకపోయినా తర్వాత ఏంటి తెలియదు. అజ్ఞానంలో ఉన్న దాని వల్ల భయపడతారు. కానీ భక్తులకి అజ్ఞానం అనేది కాదు, వారికి జ్ఞానం నిండున్నది. ఎందువల్ల? వారి గురువు కృప వల్ల, గురువు సాధు శాస్త్రాల కృప వల్ల. కాబట్టి వారికి తెలుసు ఏమవుతుందని. భక్తులు త్రికాలజ్ఞులు కాకపోవచ్చు, జ్ఞానులు వారు త్రికాలజ్ఞులు కావచ్చు. వారికి తెలుసుండొచ్చు ఎప్పుడు వారికి శరీరం త్యాగం చేసుకోవాలి అని. కానీ ఎప్పుడు అనేది తెలుసుకునేది ఇంపార్టెంట్ కాదు, ఎలాగా అనేది ఇంపార్టెంట్. ఎలా శరీరాన్ని త్యాగం చేయాలి. మిగతా జీవ జంతువుల్లాగా వారు కూడా మృత్యు సంసార మృత్యు ముఖానికి వారు వెళ్ళిపోవడం అనేది అది ఉపయోగం కాదు. తెలుసుకొని ఉపయోగం లేదు. ఎప్పుడు చనిపోతారు, ఎప్పుడు శరీరం త్యాగం చేస్తారని. ఎలా చనిపోతారు, ఎలా శరీరం త్యాగం చేస్తారు అన్నదే ఇంపార్టెంట్. ఒక భక్తుడికి కావాల్సింది ఏంటి అని అంటే వారు భక్తిలోని ఉండడం. ఎందుకు అనంటే వారికి సంపూర్ణ జ్ఞానం ఉన్నది. సో భగవద్గీతలో ఒక శ్లోకం ఉన్నది, భక్తులకు అన్నీ తెలుసు, భక్తిలో లేని వారికి ఇవేవి కనిపించవు అని. ఎవరికి తెలుసు ఆ శ్లోకము? ఉత్క్రామంతం స్థితం వాపి భుంజానాత్మ
భుంజానం వా గుణాన్వితం విమూఢా నాను పశ్యంతి జ్ఞానచక్షుషః. అంటే విమూఢులకి ఇదేవి కనిపించవు. ఎందుకు కనిపించవు అంటే వారికి తెలియదు ఏ శరీరం ఎవరు ఎలా విడిచిపెడతారు, వారికి వచ్చే శరీరం దేనిది వస్తుంది అని. ఏ కార్యములు చేస్తే ఏ శరీరం వస్తుంది అని తెలుసుకునే దాన్ని ఆధ్యాత్మిక జ్ఞానం అంటారు. ఫస్ట్ ఆఫ్ ఆల్ అసలు జ్ఞానం అంటే నేను ఈ శరీరం కాదు ఆత్మని. అండ్ అది కూడా జ్ఞానంలోని ఒక విద్య, ఒక రకమైన జ్ఞానం ఏంటి అని అంటే ఆధ్యాత్మిక జ్ఞానం. ఏ కర్మ చేస్తే ఏ శరీరం వస్తుంది అని, అది ఆధ్యాత్మిక జ్ఞానం. రెండోది బ్రహ్మజ్ఞానం. బ్రహ్మజ్ఞానం అంటే నేను జస్ట్ ఆత్మని కాదు, నేను అవినాశి అయిన ఆత్మని అని తెలుసుకోవడం బ్రహ్మజ్ఞానం, బ్రహ్మన్. నెక్స్ట్ వస్తుంది విజ్ఞానం. విజ్ఞానం అని అంటే విశేషమైన జ్ఞానం. నేను దేవాది దేవుడికి నేను దాసుణ్ణి. ఎందుకు దాసుణ్ణి అని అంటే దేవాది దేవుడే నన్నే కాదు అందరినీ సృష్టించిన వారు దేవాది దేవుడే. మనకి అనంత కాలంగా మనల్ని పోషణ చేస్తున్నది కూడా భగవంతుడే. ఆలోచించండి, మనం ఇంతకాలంగా మనకి మన తల్లి తండ్రి ఎవరో తెలియలేదు, కానీ వారు మనల్ని ఒక కంట మనల్ని కనబెడుతూనే ఉన్నారు. ఎలా ఉన్నారు ఏంటి అని. మనకు ఆకలి వేసినప్పుడు అంతా కూడా మనకి భోజనాన్ని, దాహం వేసినప్పుడు అంతా నీరుని, మనకి అవసరాలు ఉండేవి ప్రతి ఒక్కటి కూడా మనకి తెరచాటున ఉంటూ మనకి తెలియకుండా మనకి సరఫరా చేస్తున్నారు. సడన్ గా మీకు తెలిసింది వీరే మీ తల్లి, వీరే మీ తండ్రి అని. వారు ఇంతకాలంగా మిమ్మల్ని ఎల్లా వేళలా కనబెడుతూనే ఉన్నారు. ఒక్క క్షణం కూడా మిమ్మల్ని విడిచిపెట్టడం లేదు. మీ వెనకాతలే వస్తున్నారు, మిమ్మల్ని పట్టించుకుంటూనే ఉన్నారు అని తెలిసినప్పుడు ఏం చేస్తారు మీరు? ముందు వెళ్ళి వాళ్ళని కౌగులేసుకుంటారు, వాళ్ళ పాదాల మీద పడిపోతారు. నన్ను ఇంత కాలంగా మీరు కనబెడుతూ ఉన్నారా? నన్ను ఒంటరిగా వదిలేలేదా మీరు? నేనే ఎంత మూర్ఖుణ్ణి, నేను ఒంటరివాడిని అని అనుకుంటూ మీరు నన్ను ఎప్పటికీ మీరు నా మీద ఒక దృష్టి పెట్టి ఉంచారు, నాకేం కావాలన్నా అది ఇస్తూనే ఉన్నారు మీరు అని తెలిసినప్పుడు పాదాల మీద పడిపోతాం. అదే పని చేస్తున్నారు భగవంతుడు. ఆయన ఎక్కడో బయట నుంచి మనల్ని కనిపెట్టాల్సిన అవసరం లేదు, హృదయంలోనే ఉంటూ మనల్ని కనబెడుతున్నారు. సర్వస్య చాహం హృది సన్నివిష్టం మత్త స్మృతిర్ జ్ఞానం అపోహనం చ వేదేశ్చ సర్వైరహమేవ వేద్యో వేదాంత వేద విదేవచాహం. ప్రతి ఒక్కరి హృదయంలోనే ఉంటూ కనబడుతున్నారు. అరే నా బంగారు తండ్రికి, నా బంగారు తల్లికి ఇది కావాలా? సరే, భక్తిలో ఉన్నారు, సహాయం చేద్దాం వీరికి. ప్రతిరోజు శ్రీమద్ భాగవతం వింటున్నారు, భక్తితోని చాంటింగ్ చేస్తున్నారు, వీరికి సహాయపడదాం అనే ఉంటుంది ఎప్పటికీ. నెక్స్ట్ శ్లోకం 18వ శ్లోకం ఎవరైనా చదవండి. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ ప్రభుజీ ప్రణామం. మైత్రేయ ఉవాచ కృతం త్రేతా ద్వాపరం చకలిచ్చేతి చతుర్యుగం దివ్యైత్పాదశభిర్వర్షై సావధానం నిరూపితం. మైత్రేయ ఉవాచ కృతం ద్వాపరం చ కలిచ్చేతి చతుర్యుగం పాదశభిర్వర్షై నిరూపితం. మైత్రేయ ఉవాచ కృతం త్రేతా ద్వాపరం చ కలిచ్చేతి చతుర్యుగం దివ్యై ద్వాదశభిర్వర్షై సావధానం నిరూపితం. ఎవరు మీనింగ్స్ కూడా చెప్పించాలి మాటలు. ఇంకోసారి చెప్పి శ్లోకం.
కృతం కృతం త్రేతా ద్వాపరం ద్వాపరం చ కలిచేతి చతుర్యుగం కలిచేతి చతుర్యుగం దివ్యై ద్వాదశభిర్వర్షైః సావధానం నిరూపితం శ్రీమాతాజీ మీనింగ్ సమాధానం చూపిస్తారు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. మైత్రేయ భువాచ మైత్రేయుడు పలికెను కృతం సత్యయుగము త్రేతాయుగము ద్వాపరయుగము కలియుగము మరియు ఇతి ఆ విధముగా చతుర్యుగము 4 యుగములు దివ్యైః దేవతల యొక్క ద్వాదశిః 12 సంవత్సరములు సావధానం దాదాపు నిరూపితమైనది సత్యయుగము త్రేతాయుగము ద్వాపరయుగము కలియుగము అన్నవే 4 యుగములు. వాటన్నింటి సంవత్సరములు కలిసి దేవతల యొక్క 12 మైత్రేయుడు పలికెను. ఓ విదురా సత్యయుగము త్రేతాయుగము ద్వాపరయుగము కలియుగము అన్నవియే 4 యుగములు. వాటన్నింటి సంవత్సరములు కలిసి దేవతల యొక్క 12,000 సంవత్సరములకు సమానమగును. భాష్యము బై జై శ్రీల ప్రభుపాద్ వారికి జై. దేవతల సంవత్సర కాలము మానవుల 360 సంవత్సరములకు సమానము. రాబో శ్లోకములందు స్పష్టపరపబడినట్లు దేవతల 12,000 సంవత్సరములు అనగా యుగ సంధులుగా పిలువబడు యుగ మార్పు కాలముతో పాటు పైన పేర్కొనబడిన 4 యుగముల కాలమును కలిగి ఉండును. ఆ విధముగా 4 యుగములు కలిసి 43,20,000 సంవత్సరములు అగును. ధన్యవాదములు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇది సెల్ఫ్ ఎవిడెంటే 4,32,000 సంవత్సరాలు కలియుగం. సో దీనికి డబుల్ ఉంటుంది ద్వాపర యుగము. ఒకవేళ మనకి కలియుగం ఎక్స్ అనుకుంటే ద్వాపర యుగం 2x అవుతుంది. త్రేతాయుగం 3x, సత్యయుగం ఆర్ కృతయుగం 4x. సో 4x + 3x + 2x + x చేస్తే 10x. సో దాన్ని ఒక దివ్యయుగం అంటారు. అంటే సత్య త్రేత ద్వాపర కలియుగము అన్నీ కలిస్తే ఒక దివ్యయుగము. సో ఒక దేవతల యొక్క యుగము. సో 43,20,000 సంవత్సరాలు. కానీ 43,20,000 సంవత్సరాలు కలిపితే దేవతలకి కేవలం 12,000 సంవత్సరాలతో సమానం. ఎందుకనంటే మానవుల యొక్క
360 సంవత్సరాలు కలిపితే దేవతలకి వారికి కేవలం 1 సంవత్సరంతో సమానం. అది దేవతల యొక్క 1 సంవత్సరంతో సమానం. అది 19వ శ్లోకం ఎవరైనా చదవగలరంటే చదవండి. చంద్రావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. చత్వారి త్రీణి ద్వే చైకం కృతాదిషు యథా క్రమం సంఖ్యాతాని సహస్రాణి ద్విగుణాని శతాని చ. చత్వారి త్రీణి ద్వే చైకం. చత్వారి త్రీణి ద్వే చైకం కృతాదిషు యథా క్రమం సంఖ్యాతాని సహస్రాణి ద్విగుణాని శతాని చ. చత్వారి త్రీణి ద్వే చైకం కృతాదిషు యథా క్రమం సంఖ్యాతాని సహస్రాణి ద్విగుణాని శతాని చ. చత్వారి త్రీణి ద్వే చైకం కృతాదిషు యథా క్రమం సంఖ్యాతాని సహస్రాణి ద్విగుణాని శతాని చ. త్రీ టైమ్స్ అయిపోయింది కదా. అయిపోయింది. మీనింగ్స్ అన్నారు చెప్పమంటారా? హరే కృష్ణ. చెప్పండి. చత్వారి 4. చత్వారి 4. త్రీణి 3. ద్వే 2. చ కూడా. ఏకం 1. కృత ఆదిషు సత్యయుగమునందు యథాక్రమం తదుపరి మిగతావి సంఖ్యాతాని సంఖ్యలో సహస్రాని 1000 ద్విగుణాని 2 రెట్లు శతాని 100 చ కూడా. సత్యయుగ కాలము 4800 దేవతా సంవత్సరములకు సమానం. త్రేతాయుగ కాలము 3600 దేవతా సంవత్సరములకు సమానం. ద్వాపర యుగ కాలము 2400 దేవతా సంవత్సరములకు సమానం. ఇక కలియుగ కాలమానము 1200 దేవతా సంవత్సరములకు సమానం. సత్యయుగ కాలము 4800 దేవతా సంవత్సరములకు సమానము. త్రేతాయుగ కాలము 3600 దేవతా సంవత్సరములకు సమానము. ద్వాపర యుగ కాలము 2400 దేవతా సంవత్సరములకు సమానము. ఇక కలియుగ కాలమానము 1200 దేవతా సంవత్సరములకు సమానము. వైఎస్ లక్ష్మీ మాతాజీ భాష. ధన్యవాదాలు మాతాజీ. శ్రీ శ్రీ రాధా గోవింద్ కి. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ.
హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. భాష్యము. పైన తెలుపబడినట్లుగా దేవతల 1 సంవత్సర కాలము మానవుల 360 సంవత్సరములకు సమానము. కనుక సత్యయుగ కాల పరిమాణము 4800 ఇంటూ 360 అనగా 17,28,000 సంవత్సరములు. త్రేతాయుగ కాల పరిమాణము 3,600 ఇంటూ 360 సంవత్సరములు అనగా 12,96,000 సంవత్సరములు. ద్వాపరయుగ కాల పరిమాణము 2,400 ఇంటూ 360 అనగా 8,64,000 సంవత్సరములు. చివరిగా కలియుగ కాల పరిమాణము 1,200 ఇంటూ 360 అనగా 4,32,000 సంవత్సరములు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సో ఇది మనకి ఇచ్చిన ఇంతకుముందు క్యాల్కులేషన్ మనకి ఈవెన్ భగవద్గీత 4వ అధ్యాయంలో ఇదే క్యాల్కులేషన్స్ మనకి ఇచ్చారు. సో కృతయుగం, ఇది త్రేతాయుగము, ద్వాపర యుగము మరియు కలియుగము ఎన్ని సంవత్సరాలు మనకి ఉన్నది, దాంట్లో నుంచి ఎన్ని సంవత్సరాలు అయ్యింది, దాని క్యాల్కులేషన్ మనకి ఇస్తున్నారు. సో మనకి ఆల్రెడీ చెప్పున్నారు, ఓవరాల్ గా ఒక దివ్యయుగము 12,000 సంవత్సరాలు. ఆ 12,000 సంవత్సరాల నుంచి 10వ వంతు కలియుగంది, అంటే 1,200 సంవత్సరాలు. కానీ 1,200 జీవుల యొక్క సంవత్సరాలు కాదు, మానవుల యొక్క సంవత్సరాలు కాదు, 1,200 దేవతల సంవత్సరాలు. సో 1,200 దేవతల సంవత్సరాలు ఒక కలియుగం. సో అలాగే ద్వాపర యుగం అనేది 2x. ఒకవేళ ఇది x అనుకుంటే ద్వాపర యుగం 2x, అంటే 1,200 ఇంటూ 2. త్రేతాయుగము అంటే 1,200 ఇంటూ 3x, అంటే ఇంటూ 3. సత్యయుగం అని అంటే ఇంటూ 4, 1,200 ఇంటూ 4. సో ఈ రకంగా యాడ్ చేసుకున్నాము అని అంటే మనకి టోటల్ గా 12,000 సంవత్సరాలు వస్తుంది ఒక దివ్యయుగంకి. ఆ దివ్యయుగాన్నే మనకి ఒక్కొక్క దివ్యయుగము అంటే 12,000 సంవత్సరాలు. కానీ ఒక్కొక్క సంవత్సరము దేవతల సంవత్సరం. దివ్య అని అంటేనే దేవతల, దివ్యయుగం అని అంటే దేవతల యుగము. సో దేవతల యుగము అనేది 12,000 సంవత్సరాలు. కానీ ఒక్క సంవత్సరం దేవతలకి అని అంటే మనకి 360 సంవత్సరాలతో సమానం. కాబట్టి ఈ రకంగా మనం 12,000 ఇంటూ మనం 360 చేసాము అని అంటే 43,20,000 సంవత్సరాలు వస్తుంది. దాందే డివిజన్ ఒక్కొక్క యుగంది. సో ఇది మనకి ఉండే ఒక్కొక్క యుగము యొక్క పరిమాణం. సో కలియుగము ఈ సంవత్సరం చివరితో అయిపోతుంది, కల్కి వచ్చేస్తారు, అది ఇది అని చెప్పని అంటారు. కానీ కానే కాదు. ఇప్పటికి మరి కలియుగం మొదలై ఎంత కాలం అయింది అని అంటే 5,120 సంవత్సరాల దగ్గర అయింది. 5,120, 150 దగ్గర అయింది అంతే. అంతేగాని దానికి మించి అవ్వలేదు. 5,120 యాక్చువల్గా అయింది. 5,120, 125 సంవత్సరాలు అయింది. 125 అదే. సో మనకి కలియుగం అనేది ఎప్పుడు స్టార్ట్ అయింది అని అంటే పరీక్షిత్ మహారాజ్ అతను ఎప్పుడైతే ఇంకా స్టార్ట్ చేశారో, అతని రాజ్యభారాన్ని ఎప్పుడైతే తీసుకున్నారో అప్పుడే యాక్చువల్గా స్టార్ట్ అయింది. కానీ అతను ఇంకా రాజుగా ఉన్నారు కాబట్టి కలిపురుషుడు పూర్తి స్థాయిలో ఇంకా విజృంభించలేదు. కానీ ఎప్పుడైతే అతనికి తక్షక నాగు కాటేస్తుంది అని చెప్పనన్నారో అప్పటి నుంచి కలిపురుషుడు ఇంకా పూర్తి స్థాయిలోని అతని శక్తిని ఆయన చూపించడం స్టార్ట్ చేశారు. సో అప్పటి నుంచి కలియుగం స్టార్ట్ అయింది. సో సుమారుగా 5,000 సంవత్సరాలు అయింది ఇప్పటికీ కలియుగం స్టార్ట్ అయ్యి. కానీ ప్రభుపాదుల వారు చెప్పారు, ప్రభుపాదుల వారు ఆవిర్భవించిన దగ్గర నుంచి 10,000 సంవత్సరాలు, రాబోయే 10,000 సంవత్సరాలు గోల్డెన్ పీరియడ్ అని. ఎందుకు దాన్ని గోల్డెన్ పీరియడ్ అన్నారు అని అంటే
కృష్ణుడు భగవద్గీతలో చెప్పారు, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమ ధర్మస్య తదాత్మానం సృజామ్యహం పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సందమామి. సో ఈ రకంగా భగవంతుడు వచ్చేది భక్తులను పరిరక్షించే దానికోసం ముందు. సో భక్తులే ధర్మ సంస్థాపన అనేది చేస్తుంటారు. సో ఈ రకంగా ఎప్పుడైతే ఆ భగవద్గీత యొక్క మీనింగ్ డిస్టార్ట్ అయిపోయిందో దాన్ని మళ్ళీ పునర్స్థాపించే దానికోసమని భగవంతుడు వచ్చారు. కానీ కలియుగం అని అంటేనే కలహాల యుగం. ఇక్కడ భగవంతుని పట్ల భక్తి అనేది ఎవరికీ ఉండదు. మీరు ఇంకా ఇతర మతస్థులను చూడండి, ఖచ్చితంగా వారికి అర్థం అయినా కాకపోయినా వారి యొక్క మాస్కులు కానీ లేకపోయినా వారి చర్చలకు కానీ వారు వెళ్తారు, వెళ్ళి అర్థం చేసుకునేదానికి ప్రయత్నిస్తారు. వారికి ఒకటే తెలుసు, వారి దేవుడు గొప్పవారు అని. కాకపోతే ఇతర దేవతలందరినీ కూడా ఇతర మతస్థుల్ని దూషిస్తూ ఉంటారు, వారి పనికిరాని వారు అని. కానీ మనలో ఉండే దౌర్భాగ్యం ఏంటి అని అంటే, ఎవరికి కూడా రాముడు అంటే ఎవరు, కృష్ణుడు అంటే ఎవరు, అసలు మనం ఎవరికి పూజ చేస్తాము, ఎవరు మనకి దేవాది దేవుడు అనేది ఎవరికీ తెలియదు. అందులో ఇంకా కొంతమంది సో కాల్డ్ లిబరల్స్ మనం అన్ని మతస్థుల్ని మనం మెచ్చుకుందాము అని అనుకుంటారు. అటువంటి వారి పిల్లలే ఇతర మతాలకి కన్వర్ట్ అయిపోతూ ఉంటారు, వారి తల్లిని మార్చినట్టుగా. ఎందుకు అని అంటే వారికి అసలు భగవంతుడు ఎవరు అని అంటే తెలియదు వారికి. అసలు భగవద్గీత, శ్రీమద్ భాగవతము, చైతన్య చరితామృతము మరియు వాల్మీకి రామాయణము ఇటువంటి గొప్ప గొప్ప గ్రంథాలు ఉండేది మనకి సనాతన ధర్మంలో ఉన్నాయి. దీంట్లోంచి ఏ ఒక్కటి మనకి సంపూర్ణంగా అర్థం చేసుకోగలిచినా, ఆచరించకపోయినా పర్లేదు, తెలుసుకోగలిచినా కూడా ఒక ప్రాపర్ గురుముఖంగా వారి జీవితాన్ని సార్థకత పొందినట్టుగా. అన్నీ తెలుసుకోవాల్సిన అవసరం లేదు. ఆంజనేయ స్వామి గొప్ప భక్తుడయ్యారు, ఎందువల్ల? అతను శ్రీరామచంద్రకు దాసుడయ్యారు. ప్రహ్లాద్ మహారాజ్ గొప్ప భక్తుడయ్యారు, ఎందుకు? నరసింహస్వామికి దాసుడయ్యారు. ఇంకా రామానందరాయ గొప్ప భక్తులయ్యారు, ఎందుకంటే చైతన్య మహాప్రభుకు సమర్పితులయ్యారు. ఈ రకంగా ఒక్కలకి మనం సమర్పితులైతే చాలు. శబరి ఆవిడ గొప్ప భక్తురాలయ్యారు, ఎందుకంటే రాముడికి సమర్పితురాలయ్యారు. గుహుడు శ్రీరామచంద్ర ప్రభుకి సమర్పితులయ్యారు కాబట్టి గొప్పవారు. అలాగే ఆవిడెవరు? ఒక గూనితో ఉండేవారు, కృష్ణుడికి సమర్పితురాలయ్యారు ఆవిడ. కుబ్జ కూడా ఆవిడ కృష్ణుడికి సమర్పితురాలయ్యారు. ఆవిడ జీవితం తరించిపోయింది. ఈ రకంగా ఏ ఒక్కరికి పూర్తిగా సమర్పణం అయినా చాలు మనకి. కానీ మన ప్రాబ్లం ఏమంటే మన గ్రంథాలు మనకి తెలియదు, ఎవరు వినాలని అనుకోరు, తెలుసుకోవాలని అనుకోరు. కాబట్టి ఈ రకమైన దుర్దశ అనేది వస్తోంది. కానీ ఇది తెలుసుకునేలాగా ఉంటే ఎవరికి ఇబ్బందే కాదు. మనకి ఎక్కడ కూడా మనం వెళ్ళాల్సిన అవసరం లేదు. మన క్లాసులు అంతా కూడా ఇంట్లోనే ఆన్లైన్ లో చేసుకోవచ్చు, వినొచ్చు చక్కగా. మనకి ఇంకా కూడా 10,000 సంవత్సరాలు ఎందుకు అన్నారనంటే, భగవద్గీత అనేది కృష్ణుడు ఎప్పుడైతే చెప్పారో అర్జునుడికి అప్పుడు ఉన్నింది. ఇంత భగవద్గీత ఉన్నప్పటికీ కూడా కృష్ణుడు కొంతకాలం ముందే అతని గోలోకానికి వెళ్ళారు. అయినా సరే కూడా ఇతనికి శ్రీమద్ భాగవతం కూడా తెలుసుకోవాలని అనిపించింది. కాబట్టి అంత గొప్ప పీరియడ్ అది. భగవద్గీత చెప్పిన కొంతకాలానికే శ్రీమద్ భాగవతం కూడా అందరికీ తెలిసింది. కానీ కలహాల యుగం అయిన కారణంగా, కలియుగం అయిన కారణంగా ఏమైందనంటే అది మళ్ళీ కనుమరుగైపోయింది. మళ్ళీ ఈ సోకాల్డ్ సనాతనీయులు అనుకున్న వారు వారి సనాతన వృత్తిని మర్చిపోయి మళ్ళీ మెషిన్ లాగా బ్రతకడం స్టార్ట్ చేశారు. పాశ్చాత్యులు మరియు ముఘల్స్ వారు వచ్చిన దానివల్ల మళ్ళీ మన ధర్మాన్ని మర్చిపోయి, భక్తిని మర్చిపోయి మళ్ళీ మనం పశువుల్లాగా ప్రవర్తించడం స్టార్ట్ చేస్తుంది. కేవలం ఈటింగ్, స్లీపింగ్, మేటింగ్, డిఫెండింగ్, ఆహారం, నిద్ర, భయం, మైథున్యం, ఈ 4 తప్పించి ఇంకేది చేయలేదు. అలాంటి సమయంలో శ్రీల ప్రభుపాదుల వారు వచ్చారు.
వచ్చి ఉత్తి ఒక్క దేశాన్ని కాదు, సమస్త మన భూమండలంలో అంతా కూడా అతని పరిక్రమ చేసి అందరినీ భక్తుల్లాగా మార్చారు. భక్తి అంటే తెలియని వారిని కూడా భక్తుల్లాగా మార్చారు. నాకు అసలు ఓనామాలు తెలియదు భక్తిని. కంప్లీట్లీ జీరో నాలెడ్జ్, అబ్సల్యూట్ జీరో, 0.00001 కూడా అనలేము. జీరో, కంప్లీట్ జీరో నాలెడ్జ్. కొద్దో గొప్ప నాకు ఇప్పుడు తెలుసు అని అంటే అది కేవలం శ్రీల ప్రభుపాదుల వారి కృప. సో అతనికి మనం రుణపడిపోయి ఉన్నాం. ఈ రకంగా అతని ఇచ్చిన ఈ భిక్ష వల్ల ఏదైతే నా కొద్దిపాటు తెలిసిందో, నాకు ఈ ఒక్క అవకాశం, సదవకాశం దొరికింది కొంతమందితోని భాగవతం గురించి మాట్లాడుకునేదానికి. ఇంత గొప్ప అవకాశం ఎవరికి దొరుకుతుంది? ఈ రకంగా ఏదో కొంతమందితో చర్చించుకొని దీన్ని ఇంకొంతమందికి వ్యాపింపజేసే దానికోసమని నాలోని ఆ సామర్థ్యత లేదు, నాకు ఆ శక్తి లేదు. కాకపోతే సర్వము అతని ద్వారానే ఇవ్వబడుతున్నది. శ్రీల ప్రభుపాదుల వారు మరియు నా గురు మహారాజ్ అయిన జయప్రకాష్ మహారాజుల వారు, వారి శక్తి ద్వారా నేను చెప్పగలుగుతున్నాను. నా శక్తి లేదు, నా సామర్థ్యము లేదు, అసలు నా క్వాలిఫికేషన్ జీరో, దేనికి పనికిరాని క్వాలిఫికేషన్. కాకపోతే వారి శక్తి ద్వారా నేనేదో చెప్పగలుగుతున్నాను. అండ్ దీని ద్వారా ఈ రకంగా కొంతమంది, నేను ఒక్కడనే కాదు, నాలాగా కొన్ని వేల మంది ఈ రకంగా చెప్తూ ఉంటారు. భగవద్గీత, శ్రీమద్ భాగవతం, ఇదంతా కూడా కేవలం శ్రీల ప్రభుపాదుల వారి కృప. సో మీకు తెలిసిన దాన్ని మీరు మళ్ళీ చెప్పడము, ఈ రకంగా వ్యాపింపచేస్తూ రాబోయే 10,000 సంవత్సరాల దాకా ఇది దినదిన ప్రవృత్తమానం అవుతూ ఉంటుంది ఈ మూమెంట్ అనేది. కానీ 10,000 సంవత్సరాల తర్వాత అధర్మం అనేది చరమస్థాయికి చేరిపోతుంది. సో ఆల్రెడీ కొన్ని స్టేట్స్ లోని అధర్మం కంప్లీట్ గా చరమస్థాయికి చేరిపోయింది. భారతదేశంలోనే కొన్ని స్టేట్స్ కంప్లీట్ గా అది ఒక సనాతన ధర్మానికి విరుద్ధమైన వారి చేతుల్లో వెళ్ళిపోయింది. వారేంటి అని అంటే, సనాతన ధర్మాన్ని ముందుకి ప్రసరింప చేయకూడదు, వీరు భక్తి మార్గాన్ని అవలంబించకూడదు అని భక్తి మార్గంలో వెళ్ళే వారికి అవరోధాన్ని సృష్టిస్తున్నారు. సో ఈ రకంగా 10,000 సంవత్సరాల దాకా ఏదో ఒక రకంగా కొట్టుమిట్టాడుతూ కొద్దిగా భక్తి అనేది ఉంటుంది. కానీ 10,000 సంవత్సరాల తర్వాత భక్తి అనేది సంపూర్ణంగా నశించిపోతుంది, ఎవరికి భక్తి అనేది ఉండదు. సో కాబట్టి అప్పుడు ఇంకా అంధకారమైన పీరియడ్ స్టార్ట్ అవుతుంది. కాబట్టి అప్పుడు ఫైనల్ గా ఇంకా దాని తర్వాత నుంచి ఈ 44,32,000 సంవత్సరాలు పూర్తయ్యేంత దాకా అజ్ఞాన అంధకారమే ఉంటుంది. సో కాబట్టి మనకి ఈ ఎక్సలెంట్ పీరియడ్ లో మనం ఉన్నాం. ఎందుకు ఎక్సలెంట్ పీరియడ్ అని అంటున్నాను అని అంటే, సత్యయుగం అయిందంటే ఇంకా బాగుండేది కదా, లేక ద్వాపర యుగమో త్రేతాయుగమో అంటే ఇంకా బాగుండేది కదా, భక్తి ఉండేది మనకి ఇంకా చక్కగా అని అంటే ఉండుండొచ్చు. కానీ ఒకటి మర్చిపోతున్నాము, మనకి త్రేతాయో ఇది మనకి దీంట్లోని కృతయుగ ధ్యాయతే విష్ణు, కృతయుగంలోని మనం ధ్యానం చేయాలి విష్ణుది, చాలా కష్టసాధ్యమైనది. త్రేతాయో యజుతోమఖై, త్రేతాయుగంలోని మనకి యజ్ఞయాగాదులు చేస్తూ కూర్చోవాలి, అది కష్టం. ద్వాపరే పరిచర్యాయ, ద్వాపర యుగంలోని మనకి విగ్రహార్చన చేసుకోవాలి, అది కష్టమైనదే. మనకంత జ్ఞానం లేదు ఎవరికి, అట్లీస్ట్ నాకు లేదు, వీటి గురించి లేదు. కలో తద్ హరికీర్తన, అన్నిటికంటే ఈజియెస్ట్ హరే కృష్ణ మహామంత్రం జపించడం. ఎందుకు? అది గుణము లేకపోయిందా మన శక్తి, మన సామర్థ్యము, మనం జపించగలిచేది ఎంత బాగా జపిస్తున్నాం అనేది చూడదు ఆ నామం అనేది. వీడు ఎలాగో పాపి, జపించేది చేత కాదు, ఏదో కాస్త నోట్లో నుంచి వర్లిస్తున్నాడు, నంబర్ ఆఫ్ రౌండ్స్ అయితే చేస్తున్నాడు, చలో కృప చూపించేద్దాం. అందుకోసమే మనకి శ్రీమద్ భాగవతంలో కూడా ఇచ్చేస్తున్నారు, మనం హరే కృష్ణ మహామంత్రాన్ని మనం పారిహాస్యంగా, సాంకేతికంగా ఏ రకంగా జపించినా సరే కూడా దాని ఫలితం అనేది ఉంటుంది, శూన్యమైతే కాదు. నా జపం మీరు విన్నారు అని అంటే మీకు అందరికీ నా మీద అసహ్యం కలుగుతుంది, వీడా మాకు చెప్పించేది భాగవతం భగవద్గీత అన్నట్టుగా.
ఆ రకంగా ఉంటుంది. భగవంతుడే ఆ రకంగా తిట్టుకుంటూ ఉంటారేమో బహుశా, అంత క్వాలిటీలెస్ జపం ఉంటున్నది. కానీ స్టిల్ నాకు నా జపం ఇంత వర్స్ట్ క్వాలిటీ ఉన్నా సరే కూడా సరైన మంత్రం ఉచ్చారణ సరిగ్గా లేదు. శ్లోకాలు చదివేటప్పుడు మీకే అర్థమైపోతుంది, శ్లోకాలు చదివేది రాదు, నోరు తిరగదు. ఈ రకంగా ఉండేవాడికి వీడికి ఏం చెప్తాడు వీడు భగవద్గీత భాగవతం అన్నట్టుగా. బట్ స్టిల్ నాకు కూర్చోబెట్టి భాగవతం చెప్పిస్తున్నారు, భగవద్గీత చెప్పిస్తున్నారు నా చేత అని అంటే అది భగవంతుని కృప కాకపోతే ఇంకేమవుతుంది. సో ఇక్కడితో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో పావనేభ్యో వైష్ణవేభ్యో నమో నమః.